내 스마트폰에 혹시 바이러스가 영상에 달아주신 댓글인데요. 바마별님, 저는 액괴 무편집 영상을 받으려고 구글을 썼는데 그 이후로 계속 크롬에서 야동 사이트에 들어가져서 계속 어쩌지 했다가 크롬을 중지시켰어요. 음. 그리고 또 구글을 쓰니까 더 이상 야동 사이트는 안 들어가지더라고요. 그렇게 계속 영상을 봤다가 어느 날 갑자기 바이러스로 인해 당신의 핸드폰이 위험하다는 그런 문구가 뜨고 카운트가 시작이 되었습니다. 저는 이게 사기인 것 같아서 앱을 깔지는 않았죠. 잘하셨네요. 그러고 또 이런 일이 2번 정도 연속적으로 일어났어요. 그럼에도 저는 앱을 깔지 않았습니다. 그리고 시간이 조금 지나자 렉도 많이 걸리고 확실히 핸드폰이 느려졌어요. 그래서 저는 다른 리뷰가 좋은 바이러스 백신 어플을 깔았지만 렉과 느려지는 건 어쩔 수가 없네요. 그리고 또 이제 더 이상 영상 다운이 안 돼요. 그리고 또 갑자기 메일로 해킹 위험성, 바이러스 같은 그런 메일이 왔는데 심각한 건가요? 아니면 그냥 넘겨도 되나요? 진짜 어떻게 해야 할지 모르겠어요. 많이 고민하고 걱정하고 계시네요. 우선은 지금 바마별님이 남겨주신 댓글을 보니까 이거는 아무래도 스마트폰에서 발생한 일 같죠? 스마트폰에서 발생한 일 같고 앱이 앱을 설치하지 않으셨다는 말씀 하시는 거 보니까 그리고 또 핸드폰이 느려졌다 하는 거 보니까 스마트폰에서 발생하신 일 같고 액체 괴물 무편집 영상을 받으려고 구글을 사용했다. 액괴 무편집 영상이 어디 있는지가 우선 중요하죠. 보통은 유튜브라고 생각을 해볼게요. 유튜브 영상을 그러니까 유튜브에 있는 영상을 받으려고 구글을 사용했다. 구글을 사용했다는 거는 구글에서 유튜브를 다운받는 그런 사이트나 그런 페이지를 사용하셨을 수 있겠죠. 그 이후로 계속 크롬에서 야동 사이트에 들어가셔서 계속 어쩌지 했다가 크롬을 중지시켰어요. 크롬에서 야동 사이트에 들어가신 거는 그 무편집 영상을 받으려고 들어가신 구글에서 검색해서 들어가신 그 사이트가 이런 야동 사이트를 자꾸 연 거죠. 그런 무료로 다운받는 사이트들이 보통 이런 야한 동영상이 나오는 사이트나 아니면은 뭐 자료 다운받는 사이트나 웹하드 같은 거죠. 돈을 일정 비율 지불하고 자료를 다운받는 사이트 그런 데로 연결을 시키거나 아니면은 뭔가 그 기업체 광고 같은 것들을 띄우던가 앱 광고를 띄우던가 보통 그렇게 되죠. 그래서 크롬을 중지시키셨는데 그리고 또 구글을 쓰니까 더 이상 야동 사이트는 안 들어가지더라고요. 크롬을 중지시키셨다는 거는 크롬을 사용 안 함으로 설정해서 바꿔두시고 다른 인터넷 창을 사용하셨다는 거 같죠? 그렇게 계속 영상을 봤다가 어느 날 갑자기 바이러스로 인해 당신의 핸드폰이 위험하다는 그런 문구가 뜨고 카운트가 시작되었어요. 이거는 핸드폰에서 이게 나왔다는 거는 사기 광고죠. 이거는 바이러스가 있다고 속이는 사기 광고고 저는 이게 사기인 것 같아서 앱을 깔지는 않았죠. 맞습니다. 잘 생각하신 게 맞으세요. 그리고 또 이런 일이 2번 정도 연속적으로 일어났어요. 그럼에도 저는 앱을 깔지 않았습니다. 음, 그렇군요. 그리고 시간이 조금 지나자 렉도 많이 걸리고 확실히 핸드폰이 느려졌어요. 그래서 저는 다른 리뷰가 좋은 바이러스 백신 어플을 깔았지만 렉과 느려지는 건 어쩔 수 없네요. 그리고 또 이젠 더 이상 영상 다운이 안 돼요. 그러다 또 갑자기 메일로 해킹 위험성 바이러스 같은 그런 메일이 왔는데 심각한 건가요? 아니면 그냥 넘겨도 되나요? 진짜 어떻게 해야 할지 모르겠어요. 일단 첫 번째로 의심이 되는 부분은 스마트폰이 느려졌다. 스마트폰이 느려지는 제일 큰 원인은 뭐냐 하면은 그 저장 공간이 많이 남아있지 않으면 스마트폰이 느려져요. 그리고 바마별님께서 말씀하셨던 또 한 가지 부분 더 이상 영상 다운이 안 된다. 스마트폰에 저장 공간이 없으면 영상 다운이 안 되겠죠. 그래서 첫 번째로 의심이 되는 거는 스마트폰에 저장 공간이 없어서 느려진 것이 좀 의심이 되네요. 그리고 백신 어플
백신 어플을 설치하셨으면 검사를 해보셨을 텐데 백신 어플로 검사를 해서 바이러스가 안 나왔다면 그거는 바이러스가 없다고 보시는 게 맞아요. 그러니까 뭐 이런 사기 광고 같은 거 나오셨을 때 속지 않으셔서 앱 설치 안 하신 거 굉장히 잘하신 부분인데 잘하신 부분이고 뭐 연속적으로 계속 나왔던 거는 바마별님께서 유튜브 액계 무편집 영상을 받으러 들어가셨던 그 사이트에서 이런 사기 광고를 계속 띄우는 거예요. 자료를 다운로드 받을 때마다 아니면 접속을 할 때마다. 그래서 보통은 그런 광고가 한 번, 두 번씩 나오고 그 다음에 영상이 다운로드 되거나 자료가 다운로드 되거든요. 근데 그렇게 계속 다운로드 받으시다가 스마트폰에 이제 저장 공간이 부족해져서 그래서 이제 영상 다운도 안 되고 핸드폰이 느려지셨다고 보는 게 제일 타당하겠어요. 그리고 이 마지막 부분은 좀 뜬금없는 부분인데 메일로 해킹 위험성 바이러스 같은 그런 메일이 왔다. 이거는 모르겠어요. 메일로 해킹 위험성 바이러스 그런 메일이 왔다. 보통 이런 메일이 오면은 차라리 들어가지 않는 게 더 좋아요. 보통 이런 바이러스 이상이 있다, 뭐 해킹당할 위험성이 있다 이런 메일이 오면은 뭐 이동할 수 있는 링크 같은 것들, 연결 주소 같은 것들이 들어가 있는 경우가 있는데 그런 연결 주소에 들어간 바이러스가 걸리게 하는 그런 사기도 많거든요. 그래서 우선은 이 메일은 컴퓨터에서 열어보지 않는 게 좋겠네요. 뭐 스마트폰에서는 열어봤자 뭐 애플리케이션 APK 그 앱을 설치할 수 있는 파일이 다운로드 되거나 뭐 그런 경우 설치만 안 한다면 스마트폰에 문제가 생기지 않아요. 근데 만약에 이 메일에 있는 링크에 바이러스가 좀 숨어 있는 파일이 있거나 아니면은 그런 사이트에 연결이 되거나 하면은 컴퓨터에는 보안 취약점이 있는 경우에는 바로 바이러스가 감염이 될 수 있으니까요. 그런 링크는 컴퓨터에서는 누르지 않는 게 좋을 것 같아요. 그래서 좀 댓글을 어떻게 만들어 드려 봐야 될까요? 우선 스마트폰에서 일단 이렇게 네 가지 좀 이슈로 좀 답변을 해드려 봤는데요. 그 영상이나 자료를 무료로 다운로드 받는 사이트에 야동 사이트 광고나 사기 광고 같은 것들 많이 숨겨놓죠. 왜냐하면은 사람들이 많이 검색해서 들어가니까 이용률이 높으니까 그런 데다가 숨겨놔야지 사람들이 많이 보고 많이 속겠죠. 그래서 크롬을 중지시켰다고 하는데 크롬이 문제가 아니고 들어가신 사이트가 그런 광고를 많이 보여주는 사이트일 수 있어요. 이런 사이트가 조금 괜찮다? 괜찮은 사이트들은 하루에 한 번, 아니면 하루에 두 번, 아니면 뭐 버튼을 눌렀을 때 나오게 하거나 한 번 나오게 하거나 보통 그렇게 되는데 무지막지하게 많이 나오게 하는 사이트들이 있어요. 뭐 시간마다 뭐 10분에 한 번씩, 5분에 한 번씩 그런 사기 광고들 계속 나오게 하는 경우 있기 때문에 아니면은 그 이동을 할 때마다 나오게 한다거나 그런 사이트들이 있기 때문에 그 좋은 광고를 많이 보여주는 사이트일 수 있을 것 같고요. 그런데 스마트폰에서는 그런 바이러스가 있다고 속이는 사기 광고를 몇 번을 봐도 수십 번을 봐도 수백 번을 봐도 스마트폰에 이상이 생기지는 않아요. 제가 생각하기에 스마트폰이 느려진 원인이 스마트폰의 저장 공간이 꽉 차서 그런 것이 아닌가 싶어요. 보통은 제가 생각하기에는 10GB 정도? 아무리 좀 적어도 1GB 정도는 공간이 남아 있어야지. 그래야지 속도 저하가 좀 적은 것 같게 느껴지더라고요. 원활하게 사용이 가능한 상태가 적어도 10GB 정도의 공간이 있어야지 좀 속도가 빠르게 난다고 생각하시면 좋을 것 같아요. 그래서 빈 공간이 그거보다 적으면 스마트폰이 조금씩 느려지고 또 스마트폰에 쪼개져 있는 그 작은 파일이 많으면 많을수록 스마트폰이 조금씩 느려지기도 하거든요. 그리고 그 빈 공간이 없기 때문에 또 영상도 다운로드 되지 않겠죠. 그래서
용량이 많이 남아있는데도 느려지고 영상이 안 받아지는 경우라면 그때는 서비스 센터에 가져가 보셔야 할 수도 있고요. 그리고 바이러스 백신 어플로 검사해 보셨을 때 바이러스나 악성 앱, 악성 코드가 검사가 안 되셨다면 스마트폰에 문제가 없는 거예요. 문제가 없다고 생각하시는 게 맞아요. 그리고 메일로 해킹 위험성, 바이러스 안내 같은 바이러스 안내 같은 내용이 왔다면 그 메일 자체가 좀 위험하다고 봅니다. 저는. 그러니까 그 메일 안에 있는 링크는 안 누르시는 것이 좋아요. 스마트폰에서도 그렇고 컴퓨터에서도 그렇고 컴퓨터가 조금 더 위험할 수 있습니다. 안 누르시는 게 좋으시니까 한번 확인해 보시고 용량이 많이 남아 있는데도 느려지고 영상이 안 받아지는 경우라고 또 바이러스 백신 어플로 검사했는데도 이상이 없다. 그렇다면 그거는 뭔가 좀 다른 문제가 있는 거라서 그거는 서비스 센터에 가져가 보시는 것이 빠를 수 있어요. 예, 일단 이렇게 답변을 남겨드리고요.